Hey guys, welcome back to another video. And guys, this video is about solo leveling manhwa. Chapter 25 to 33 varaku explain cheyabothunnanu ante 7 chapters ni explain chestunnanu and ee video cheyadaniki nenu chaala kashtapadanu so anduke ee video ki nenu 700 likes plus 300 comments target ga pettunnanu mee target ni thoraga finish chesthe next video kuda thoraga vachestundi so anduke target ni thoraga finish cheyandi and once guys mee andarki chaala thanks 3k subscribers tho poorthi chesinanduku ilane support chestu undandi and video ni confirm ga last varaku undandi and channel ki kotta vachina please tappakunda subscribe chesukondi and also ee video ni mee friends kuda share chesukondi and comments matram pettadam marchipokandi guys comment box ni nimpeyandi and let's begin the video guys. So guys, chapter 25 lo manam Yoo Jin Chun ni chusam. So meeku gurtunte Jin Woo hospital lo unnapudu veeda vachi Jin Woo ni check chesadu tanaki double awakening ayyindo ledha ani. So veeda daggariki vadi assistant vastadu and antadu recent ga oka Sirang dungeon lo 8 hunters chaniparu but iddaru hunters survive avvaru vallaka D and E rank hunters ani antadu and daniki Chol antadu ilanti incidents common e low level hunters eppudu escape ayipotharu bayapadi ani antadu and daniki tana assistant antadu vallidaru पारको वालिदरू डंजन ने क्लियर चेसर अंदी आ मोस्टर ने डिफीटे जिन्हो बिकॉज तन दर हई क्लास आर्मर उबी बट अना सर आ स्पाइडर मोस्टर 8 मेंबर्स लेपेसीदे नीन नम लेको अंदा दाखी चूल असल ट्रई चो पाइंट की राटा अंद दाखी असीस्टेंट अटाड़ नीन चपाने कदा इंकोक सर्वैवर उन्न एवर का जिन्वू अटाड़ अंद दाखी चूल अटाड़ जिन्वू ने सस्पेंड चाहिए अवसर लेकिन मन आल तन चक्सा कदा मान क्रिस्टल ने यूजे तन की डबल अवेकनिंग अव्वे दा तो असीस्टेंट अटाड़ नीन अलग बट हंटर चलिए कदा तन पे डोंग सूक् सो ई पेर विनगाने चूलू मैटर नी सीरियस बिकॉज डोंग सूक् की तमड़ना अंत रिवेंजा की एम चेयचु काबी अंदा मनम जिन्वू अंड जीना चूसा अंड जिन्वू तन चल कोसम चिकेन विंग्स अंद दा तो जीना अड़ता नी तो योजु एम मंच थिंग जरिए अंद दा की जिन्वू अटाड़ो ना तो जरिए मंच थिंग बैड थिंग अटाड़ अंड आलो जिन्वू बीर दाता बट तन की किक् एक्त बिकाज सिस्टम एला हार्मफुल स्ट्रक्चर्स सर डिटेक्ट क्यूर अंड बीर वाल जिन्वू की मत कदा अंद दा तो सिस्टम दाने क्यूर अंद दा तो जिन्वू की मत अंदर जिन्वू अस्टम दुरीक क्वेश्चन की संबंधी रिपोर्ट अदे करजाद वीक सो ई क्वेश्चन पूर्ति तो जिन्वू की ब्लेसिंग वाली फ्रम द ग्रेट स्पेल कास्टर कंडायरू सो ई ब्लेसिंग वाल जिन्वू तन लाइफ अंत स्ट्रांग अवतू अंड हेल्दी उठा अंड तन की एम इंजरी अना अभी हील अंड इंजरी अने का बट एला डिजीज आईना लेदा पॉइजन आईना सर अभी क्यूर अ सो पॉइजन वाल तन की एम का जिन्वू दी चेयरको अंद दा तो जिन्वू तन रूम लगे वेल्पता आ स्नेक मोशन डिफीटा जिन्वू की वेनम पौच वस्त रिवॉर्ड अंड जिन्वू आ वेनम तागे बट दाने सिस्टम क्यूर सो अपड़े जीना वसदी अन अंटदी नीकु जिन फोन चेशाडनी अंड दा तो जिन्वू जिन्नी कलडानिकी वेल्तादु टू ए काफी शॉप अंड जिन्वू जिन्नी अडुगुतादु नीकु ना नंबर एला दोरिकिंदनी अंड दानिकी जिन् अंटाडु नाकु गिल्लो तेलिसिन वाळ्ळु उन्नारु अला नी नंबर नाकु दोरिकिंदनी अंटाडु सो जिन् एमो तन शेर तीसुकोलेदु दा तो जिन्वू की 1 मिलियन वॉन वस्तायि अंड आल्सो जिन् जिन्वू गुरिंचि एवर्तो कूडा चेप्पलेदु अंड दा तो जिन्वू की एलांटि प्राब्लम कूडा रालेदु अंड इप्पुडु जिन् जिन्वू नी एंदुकु रम्मन्नाडु अंटे तन ओक पर्सनल अटाक फोर्स नी क्रियेट चेस्तुन्नाडु अंड जिन्वू नी दांट्लो जॉइन अव्वाल अड़ता बट दा की जिन्वू नो अटाड़ अंड तुम वेल्लिपत बट अब जीन अटाड़ ना तो जस्ट इंको 19 टाइम्स डंजन वस्ते चालू नीका षेर अटाड़ अंद दा की जिन्वू अटाड़ मोन्ने फस्ट टाइम डंजन एंटर आईना नीक टेरीफाइंग एक्सपीरियंस बट अना सर मल्ल डंजन एंटर अवता चूड़ कंपनी गिल्ड मास्टर अवदाकवा अटाड़ अंद दा की जिन् यस सर अटाड़ दा तो जिन्वू मल्ल वेल्लिपत बट जीन तर पटको एड़ा अटाड़ गिल्ड मास्टर अवडम अंत हार्ड एम का नीन जस्ट 20 टाइम्स डंजन वेली दाँ क्लियर चेयली अंत ना एक्सपीरियंस रावाली अंड एग्जाम नीन पास अटा अंड दा की जिन्वू अटाड़ जिन् चाल रिच कदा आर्किटेक्चर कंपनी को कदा अटाड़ अंद दा की जिन् अटाड़ नीन कंपनी कोसमें गिल्ड मास्टर अवड़ा ट्रई चुना ऐक्चुअल फादर और गिल क्रियेटा अंड एसरंग हंटर ने हायर वेकोनी तनने गिल्ड मास्टर चेदमकना अंड अ वैस मास्टर चेदमकना अंटा अंद दा की जिन्वू अटाड़ी अन्न वैस मास्टर अच्छे तन गिल कंट्रोल चेयले अंत कंट्रोल कंपनी दरेंग हंटर दर उ अंड रिवॉर्ड्स अभी कंपनी के अंड कंपनी की एला प्राफिट उ
సో ఈ రీజన్ కోసమే జిన్ను ఎక్స్పీరియన్స్ తెచ్చుకొని గిల్డ్ మాస్టర్ అవ్వడానికి ట్రై చేస్తున్నాడు. సో దాంతో జిన్ వాంటాడు, ఒకవేళ నేను నీ అటాక్ ఫోర్స్ లో జాయిన్ అయితే నాకేం వస్తుంది, నాకు అసలు ప్రాఫిట్ ఏంటి అని అడుగుతాడు. సో దాంతో జిన్ జిన్నుకి కొన్ని ఫైల్స్ చూపిస్తాడు అండ్ దాంతో జిన్వు షాక్ అయిపోతాడు అండ్ చాప్టర్ 25 ఇక్కడ ఎండ్ అయిపోతుంది గాయస్. సో గాయస్ చాప్టర్ 26 లో మనకి నెక్స్ట్ డే చూపిస్తారు అండ్ జిన్వు అతన చెల్లి పార్క్ లోకి వస్తారు టు డూ రన్నింగ్. అండ్ రన్నింగ్ చేస్తున్నప్పుడు జిన్వు జీనాని అడుగుతాడు, జీనా నీకు సడన్ గా 3 బిలియన్ వాన్ దొరికితే నువ్వేం చేస్తావని. అండ్ దాంతో జీనా అంటది, నేను బ్యాంక్ లో డిపాజిట్ చేస్తా అని ఒక బిగ్ హౌస్ కొనుక్కుంటా అండ్ ఇంకా మిగిలిన డబ్బుతో ఏం చేస్తానో తెలీదు, బట్ అయినా సరే నువ్వు ఎందుకు 3 బిలియన్ వాన్ అని అడిగావు, వేరే నెంబర్ కూడా అనొచ్చు కదా అని అంటది. బట్ జిన్వు దానికి ఆన్సర్ ఇవ్వకుండా స్పీడ్ గా ముందుకెళ్ళిపోతాడు. సో అప్పుడే మనకి ఫ్లాష్ బ్యాక్ చూపిస్తారు. సో జిన్ కొన్ని ఫైల్స్ చూపిస్తారు కదా జిన్వుకి. సో జిన్ వాళ్ళు 3 బిలియన్ వాన్ పెట్టి ఒక బిల్డింగ్ ని కన్స్ట్రక్ట్ చేస్తున్నారు ఫర్ ద గిల్డ్. అండ్ దాంతో జిన్వు అనుకుంటాడు, జస్ట్ 19 టైమ్స్ డంజన్ లోకి వెళ్ళి రావడానికి 3 బిలియన్ వాన్ పెట్టడం అవసరమా అని అనుకుంటాడు. అతను జిన్ని అడుగుతాడు, సో నీకు ఇదొక స్మాల్ ఇన్వెస్ట్మెంటే ఫర్ బికమింగ్ ఏ గిల్డ్ మాస్టర్ అని అంటాడు. అండ్ దానికి జిన్ చేస్తారు అంటాడు. సో దాంతో జిన్వు అనుకుంటాడు, 3 బిలియన్ వాన్ వస్తున్నాయంటే రిఫ్యూజ్ చేయడానికి నా దగ్గర ఎలాంటి రీజన్ లేదు, బట్ నేను ఒక స్పెషల్ టైప్ ఆఫ్ హంటర్, నేను లెవలప్ అవుతుంటాను అండ్ లెవలప్ అవుతూ నేను చాలా స్ట్రాంగ్ అయిపోతాను అన్నప్పుడు 3 బిలియన్ వాన్ ఆరామ్స్ నేను సంపాదించగలను అని అనుకుంటాడు. బట్ అప్పుడే జిన్వు జిన్తో అంటాడు, నేను నీ అటాక్ ఫోర్స్ జాయిన్ అవుతాను బట్ నాకు ఒక కండిషన్ ఉందని అంటాడు. అదేంటంటే డంజన్ లోకి నువ్వు నిన్ను మాత్రమే ఎంటర్ అవ్వాలి అని అంటాడు. సో దాంతో జిన్ షాక్ అయిపోతాడు. అతను అడుగుతాడు, ఎందుకట్లా, అయినా మనం ఇద్దరమే డంజన్ ని క్లియర్ చేయగలమా, అండ్ ఒకవేళ మనం డంజన్ ని క్లియర్ చేయగలిగిన హంటర్స్ కి కొన్ని రూల్స్ ఉంటాయి కదా, అదే 10 మెంబర్స్ కలిపి డంజన్ లోకి ఎంటర్ అవ్వాలని అని అంటాడు. అండ్ దానికి జిన్ అంటాడు, వాళ్ళకి జస్ట్ డబ్బులు ఇచ్చి కాంట్రాక్ట్ మీద సైన్ చేయించుకో అస్ ఎ మెంబర్, జస్ట్ లైక్ డాంగ్ మంత్ చేసినట్టు అని అంటాడు. అండ్ ఆల్సో జిన్ అంటాడు, జిన్ మనం 19 టైమ్స్ డంజన్ లోకి వెళ్ళి వస్తే అది కూడా మన ఇద్దరమే, అప్పుడు నీకు ఎంత ఎక్స్పీరియన్స్ వస్తుందో ఆలోచించు, అప్పుడు నువ్వు నీ స్కిల్స్ ని నీ ఫాదర్ కి చూపించుకుని గిల్డ్ మాస్టర్ ఈజీగా అయిపోవచ్చు అని అంటాడు. సో దాంతో జిన్ను ఓపేసుకుంటాడు అండ్ తను మెంబర్స్ ని రిక్రూట్ చేసుకోవడానికి వెళ్ళిపోతాడు. అండ్ తర్వాత స్టోరీ మళ్ళీ ప్రెసెంట్ లోకి వస్తుంది అండ్ జిన్ను తన డైలీ కోర్స్ ని పూర్తి చేస్తాడు, అంటే రన్నింగ్ అండ్ ఎక్సర్సైజింగ్. బట్ రన్నింగ్ లో జిన్వు ఇంకొక ఎక్స్ట్రా కిలోమీటర్ రన్ చేస్తాడు అండ్ దాంతో దానికి రన్నింగ్ 11 కిలోమీటర్స్ అని చూపిస్తుంది, అంటే గోల్ అయితే 10 కిలోమీటర్స్ రన్ చేయడమే, బట్ జిన్వు 11 కిలోమీటర్స్ రన్ చేశాడు కాబట్టి దాంతో సిస్టమ్ 11 కిలోమీటర్స్ అని చూపిస్తుంది. సో దాంతో జిన్వు అనుకుంటాడు, జీనా వచ్చేసరికి ఇంకా టైం పడుతుందేమో, అప్పటిలోపు ఇంకా ఎక్సర్సైజ్ చేసుకుంటా అని అనుకుంటాడు. సో అలా చేయడంతో తన పుష్అప్స్ కర్లప్స్ స్క్వాట్స్ నెంబర్ కౌంట్ 200కి రీచ్ అయిపోతాయి అండ్ జిన్వు ఇంకా ఎక్సర్సైజ్ చేసినా కూడా కౌంటర్ నెంబరు 200 కన్నా ఎక్కువ దాటవు. సో అప్పుడే జీన్ అక్కడికి వస్తుంది, బట్ అప్పుడే జిన్వు మళ్ళీ రన్నింగ్ స్టార్ట్ చేశాడు టు రీచ్ 20 కిలోమీటర్స్. అండ్ తర్వాత మనకి అమెరికాలో ఉన్న డాంగ్స్ అని చూపిస్తారు, అతను ఎవరితోనో కాల్లో మాట్లాడుతూ ఉంటాడు అబౌట్ జిన్వు అండ్ జిన్ అండ్ వాళ్ళ ఇన్ఫర్మేషన్ మొత్తం కూడా ప్యాక్ చేసి పంపించమంటాడు. సో అప్పుడు అక్కడికి తన పిఏ లోలా వస్తుంది అండ్ డాంగ్ లోలాని అడుగుతాడు, ఒకవేళ నేను కొరియాలో ఎవరైనా చంపేస్తే ఏమవుతుందని. అండ్ దానికి లోలా అంటది, నువ్వు ఒక అమెరికన్ అంటారు కాబట్టి నీకు ఇక్కడే ట్రైల్ ఉంటుంది అండ్ గిల్డ్ వాళ్ళు గవర్నమెంట్తో మాట్లాడతారు కాబట్టి నీకు ఎలాంటి శిక్ష పడదు అని అంటది. అండ్ దాంతో డాంగ్స్ అంటాడు, నా బ్రదర్ని ఇద్దరు కలిపి చంపేశారు, వాళ్ళొక డి అండ్ హీ ర్యాంక్ అంటారు, వాళ్ళు డైరెక్ట్గా నా బ్రదర్ని చంపి ఉండరు, ఏమైనా ట్రాప్ పెట్టి చంపి ఉంటారు, బికాస్ నా బ్రదర్ వేలవారి కోసం తన ప్రాణాన్ని త్యాగం చేయడు, తనకు అంత సీన్ లేదు, తనని కంఫర్మ్గా చంపేసి ఉంటారని డాంగ్ అనుకుంటాడు. అండ్ డాంగ్ లోలాని అడుగుతాడు, నా షెడ్యూల్ ఎప్పుడు ఫ్రీగా ఉందని, నేను త్వరగా కొరియాకి పోవాలి అని అంటాడు. అండ్ దానికి లోలా అంటది, 2 వీక్స్ తర్వాత నువ్వు ఫ్రీగా ఉన్నావని అంటది. అండ్ దాంతో డాంగ్ అంటాడు, ఆ 2 వీక్స్ వచ్చేంత వరకు వాళ్ళిద్దరూ బ్రతికే ఉండాలని కోరుకుంటున్నా అని అంటాడు. అండ్ ఆల్సో డాంగ్కి జిన్వు అండ్ జిన్కి సంబంధించిన మొత్తం ఇన్ఫర్మేషన్ వచ్చేస్తుంది యాజ్ ఎ ఫ్యాక్ట్స్ అండ్ వేసే మనం జిన్వును చూసాం. అండ్ దానికి మళ్ళీ ఒక కీ దొరుకుతుంది డంజన్ని ఓపెన్ చేయడానికి, అంటే జిన్వు ఎక్స్ట్రా రన్నింగ్ అండ్ ఎక్సర్సైజ్ చేసింది కదా, దానివల్ల జిన్వుకి ఈ కీ దొరికింది యాజ్ ఎ రివార్డ్. అండ్ ఈ కీ తనకి బ్లెస్డ్ ర్యాండమ్ బాక్స్ నుంచి దొరికింది అండ్ ఆల్సో కర్స్డ్ ర్యాండమ్ బాక్స్ కూడా ఉంటుంది, బట్ జిన్వు బ్లెస్డ్ ర్యాండమ్ బాక్స్ ని ఓపెన్ చేయడంతో కర్స్డ్ ర్యాండమ్ బాక్స్ ఓపెన్ చేయలేకపోతాడు. అండ్ ఈ కీని యూజ్ చేసి జిన్వు ఒక ఎస్ ర్యాంక్ డంజన్ ని ఓపెన్ చేయొచ్చు అండ్ ఎస్ ర్యాంక్ అంటే ఇది ఒక మామూలు డంజన్ కాదు, ఇది ఒక డీమన్ క్యాసిల్ డంజన్. సో దాంతో జిన్వు ఈ కీని యూజ్ చేస్తాడు అండ్ డంజన్ లోపలికి వెళ్తాడు. అండ్ జిన్వు అనుకుంటాడు, ఒకవేళ ఇది రియల్గానే ఎస్ ర్యాంక్ డంజన్ అయితే నేను ఇక్కడ సర్వైవ్ అవ్వలేను, బట్ జిన్వు ఇక్కడే ఉండి స్ట్రాంగ్ అవ్వాలనుకుంటాడు, బికాస్ తర్వాత తను అండ్ జిన్ కలిపి డంజన్స్లోకి వెళ్తారు కదా వారిద్దరు అది కూడా. సో అప్పుడు సర్వైవ్ అవ్వాలంటే ఇప్పుడు జిన్వు స్ట్రాంగ్ అవ్వాలి, అందుకే తను ఈ డంజన్లోకి వచ్చాడు అని ఆల్సో
జిన్వు అనుకుంటాడు ఒకవేళ థింగ్స్ ఇక్కడ డేంజరస్ గా అయిపోతే తన దగ్గర హార్ట్ స్టోన్ ఉంది కదా దానికి లాస్ట్ టైం అది ఇన్షియంట్ డంజన్ నుంచి దొరుకుతుంది సో దాన్ని యూజ్ చేసి జిన్వు ఎస్కేప్ అవుదాం అనుకుంటాడు సో ఇలా అనుకుని జిన్వు ముందుకు వెళ్తాడు అని అప్పుడే తనకి ఒక మాన్స్టర్ తగులుతుంది అండ్ దాని పేరు సెర్బరస్ అండ్ దానికి 3 హెడ్స్ ఉంటాయి బట్ దీన్ని చూసినా కూడా జిన్వు అసలు భయపడ్డు అండ్ చాప్టర్ 26 ఇక్కడ ఎండ్ అయిపోతుంది గాయస్ సో గాయస్ చాప్టర్ 26 ఎండ్ అయిన దగ్గర చాప్టర్ 27 స్టార్ట్ అవుతుంది అండ్ జిన్వు అనుకుంటాడు నేను చాలా ఈజీగా ఒక ఎస్ట్రంగ్ డంజన్ ని ఓపెన్ చేశాను కానీ రియల్ లైఫ్ లో అయితే ఓన్లీ హ్యాండ్ ఫుల్ ఆఫ్ ఎస్ట్రంగ్ గేట్స్ మాత్రమే ఓపెన్ అయితే అండ్ ఒక ఎస్ట్రంగ్ గేట్ జేజు ఐలాండ్ లో ఓపెన్ అయింది అండ్ దానివల్ల ఐలాండ్ ఒక వేస్ట్ ల్యాండ్ అయిపోయింది అక్కడ హ్యూమన్స్ బ్రతకలేరు ఇప్పుడు అండ్ ఈవెన్ ఎస్ట్రంగ్ టీమ్ హంటర్స్ కూడా కొన్ని కొన్ని ఎస్ట్రంగ్ గేట్స్ ని క్లియర్ చేయలేకపోతారు బట్ నాకు ఒక క్యూరియాసిటీ ఉంది నా అటాక్స్ ఎస్ట్రంగ్ మాన్స్టర్స్ మీద వర్క్ అవుతాయా లేవా అని జిన్వు అనుకుంటాడు దాని తర్వాత జిన్వు తన బఫ్ ఎఫెక్ట్ ని యాక్టివేట్ చేశాడు అన్న మాన్స్టర్ అండ్ ఆల్సో తను స్ప్రింట్ స్కిల్ ని కూడా యాక్టివేట్ చేశాడు టు బికమ్ మోర్ ఫాస్ట్ అండ్ తను కంటిన్యూస్ గా అటాక్ చేశాడు అన్న మాన్స్టర్ అండ్ ఆల్సో జిన్వు తన బ్లడ్ లస్ట్ స్కిల్ ని కూడా యాక్టివేట్ చేశాడు బట్ మాన్స్టర్ రెసిస్ట్ చేస్తుంది అండ్ దాంతో బ్లడ్ లస్ట్ క్యాన్సిల్ అయిపోతుంది అండ్ నాట్ ఓన్లీ బ్లడ్ లస్ట్ జిన్వు వి వేరే అటాక్స్ కూడా మాన్స్టర్ మీద వర్క్ అవ్వవు దాంతో జిన్వు కి కన్ఫర్మ్ అయిపోతుంది ఇది ఒక ఎస్రంగ్ డంజన్ అని అండ్ తర్వాత ఆ మాన్స్టర్ కూడా దాని బ్రాత్ స్కిల్ ని యాక్టివేట్ చేస్తుంది అండ్ దాంతో దాని స్టాట్స్ అన్ని కూడా డబుల్ అయిపోతాయి అండ్ మాన్స్టర్ జిన్వు మీద అటాక్ చేయడానికి వస్తుంది అండ్ దాంతో జిన్వు కూడా మాన్స్టర్ మీద అటాక్ చేశాడు బట్ దాని వల్ల మాన్స్టర్ కి ఏం కాదు అండ్ తర్వాత ఆ మాన్స్టర్ జిన్వుని కొరికేస్తుంది సో దాంతో జిన్వు కి కంటిన్యూస్ వార్నింగ్ వస్తాయి తన హెచ్పి డిక్రీజ్ అవుతుందని బట్ అఫ్ కోర్స్ సిస్టమ్ జిన్వుని చనిపోయేది అండ్ సిస్టమ్ ప్రిజర్వెన్స్ అనే స్కిల్ ని యాక్టివేట్ చేస్తుంది అండ్ దాంతో జిన్వు మీద ఎలాంటి అటాక్ పడినా కూడా దాని పవర్ 50% రిడ్యూస్ అయిపోతుంది సో అప్పుడే ఆ మాన్స్టర్ జిన్వు మీద అటాక్ చేయడానికి వస్తుంది బట్ అప్పుడే జిన్వు మళ్ళీ స్టేటస్ రికవరీని యాక్సెప్ట్ చేశాడు అండ్ దాంతో ఏమవుతుందో మీకు తెలుసు కదా తన ఇంజరీస్ అన్ని కూడా హీల్ అయిపోతాయి అండ్ దాంతో జిన్వు లెగొస్తాడు అండ్ మాన్స్టర్ ది ఒక హెడ్ ని తిప్పి పడేస్తాడు అండ్ వేరే హెడ్స్ మీద అటాక్ చేస్తాడు అండ్ అలా జిన్వు ఆ మాన్స్టర్ ని టిప్పి చేశాడు దాంతో జిన్వు 4 times లెవెల్అప్ అవుతాడు అండ్ జిన్వు అనుకుంటాడు ఈ మాన్స్టర్ వల్లనే నాకు నా లెవెల్ అంటే తెలిసింది అండ్ ఇప్పుడు నేను ఒకవేళ హైల్ గేట్ ని ఓపెన్ చేస్తే అండ్ లోపలికి పోతే నేను కన్ఫర్మ్ గా చనిపోతా బికాస్ దాంట్లో మాన్స్టర్స్ ఇంకా స్ట్రాంగ్ ఉంటాయి అండ్ నేను మళ్ళీ వస్తే ప్లేస్ కి వెన్ ఐ బికమ్ స్ట్రాంగ్ అని జిన్వు అనుకుంటాడు అండ్ ఆల్సో జిన్వు కి కొన్ని ఐటమ్స్ కూడా దొరుకుతాయి లైక్ ఒక నెక్లెస్ అండ్ ఒక కీ టు ఓపెన్ ద హెల్ గేట్ అండ్ ఒక వేస్ట్ బ్యాంక్ దొరుకుతుంది అండ్ వేసే మనం ఒక కంపెనీ సిఈఓని చూసాం అతను ఒక ఆఫీసర్ కి 2 billion వాన్ ఇస్తాడు టు కిల్ సమ్ పీపుల్ ఇన్ అ డంజన్ అండ్ ఈ విషయం ఎవరు కూడా తెలియదు అని అంటాడు సో దాంతో ఆఫీసర్ అంటాడు నాకు ఇంకొక 1 billion వాన్ ఇవ్వు సో దట్ నేను వేరే అడ్రస్ కూడా వేసాలి కాబట్టి ఎందుకంటే నేను చెప్పిన వాళ్ళని నేను వేసేస్తా బట్ అప్పుడు అది వేరే అడ్రస్ కూడా చూసేస్తారు అండ్ అప్పుడు నేను చేసిన విషయం బయట వాళ్ళకి తెలిసిపోతుంది అని తెలియకూడదు అంటే నేను ఆ అడ్రస్ కూడా వేసేయాలి అని అంటాడు అండ్ ఆల్సో ఆ ఆఫీసర్ అంటాడు నాకు చాలా ఆఫర్స్ వచ్చాయి గిల్స్ నుంచి వాళ్ళ గిల్స్ లో జాయిన్ అవ్వమని బట్ నేను గిల్ లో జాయిన్ అవ్వలేదు ఒక ఆఫీసర్ అయ్యాను బికాస్ నాకు మాన్స్టర్ ని చంపితే మజా రాదు పీపుల్ ని చంపితే మజా వస్తుంది అని అంటాడు అండ్ చాప్టర్ 27 ఇక్కడ ఎండ్ అయిపోతుంది గాయస్ సో గాయస్ చాప్టర్ 28 లో మనం మిస్టర్ సర్న్ ని చూసాం అతను ఒక ఎస్రంక్ హంటర్ తో స్క్వాడ్ ఫైటింగ్ చేస్తూ ఉంటాడు బట్ ఆ ఎస్రంక్ హంటర్ ఎవరో మనకి చూపారు అండ్ ఎస్రంక్ హంటర్ మిస్టర్ సంగ్ దగ్గర నుంచి స్పాట్ వెయిటింగ్ నేర్చుకుంటూ ఉంటాడు అండ్ అప్పుడు మిస్టర్ సంగ్ కి కాల్ వస్తుంది ఫ్రమ్ ఎ గిల్డ్ ఒక డంజన్ లోకి వెళ్ళాలని సో దాంతో ఆ ఇస్రాంక్ హంటర్ అంటాడు మాస్టర్ మీరు రిటైర్ అయిపోవచ్చు కదా అని అండ్ దానికి మిస్టర్ సంగ్ అంటాడు లేదు నేను రిటైర్ అవ్వదలుచుకోలేదు నేను బ్రతుకున్నంత వరకు ఈ వరల్డ్ కి యూస్ఫుల్ గా ఉండాలని అనుకుంటున్నాను అంటాడు అండ్ తర్వాత మిస్టర్ సంగ్ డంజన్ దగ్గరికి వెళ్తూ ఉంటాడు అండ్ తను ఆలోచిస్తూ ఉంటాడు నేను ఒక స్పోర్ట్స్ మ్యాన్ ని బట్ నాకు మ్యాజిక్ అవేకనింగ్ అయింది ఎందుకు ఇలా అయింది ఇప్పుడు నేను నేర్చుకున్న స్పోర్ట్స్ స్కిల్స్ అన్ని కూడా వేస్ట్ అయిపోయినాయి అని అనుకుంటాడు సో అప్పుడే మిస్టర్ సంగ్ కి జిన్వు కనిపిస్తాడు అతను జిన్వుని చూసి షాక్ అయిపోతాడు బికాస్ జిన్వు చాలా మార్పడి కాబట్టి అండ్ మిస్టర్ సంగ్ జిన్వుని అడుగుతాడు నీకు ఒక లెగ్ పోయింది కదా మళ్ళీ ఎలా వచ్చిందని అండ్ దానికి జిన్వు అంటాడు నేను హాస్పిటల్లో లెగ్సీ చూసేసరికి నా లెగ్ ఉందంటాడు సో దాంతో మిస్టర్ సంగ్ చాలా హ్యాపీగా ఫీల్ అవుతాడు అండ్ మిస్టర్ సంగ్ ఇంకా జిన్వు ఒకే డంజన్ దగ్గరికి వెళ్తున్నారు సో దాంతో వీళ్ళిద్దరు కలిసి పోతారు డంజన్ దగ్గరికి అండ్ అక్కడ జూహి ఉంటుంది అండ్ మిస్టర్ కిమ్ ఉంటాడు అండ్ ఇంకొకటి కూడా ఉంటాడు అండ్ వాడు కూడా సర్వైవరే ఫ్రమ్ ద టెంపుల్ అంటే టెంపుల్లో నుంచి ఎవరెవరైతే సర్వైవర్స్ ఉన్నారో వాళ్ళందరూ ఈ డంజన్ దగ్గరికి వచ్చారు టు ఎంటర్ ఇట్ అండ్ జూహి జిన్వుని చూసి షాక్ అయిపోతుంది అండ్ తను ఎమోషనల్ కూడా అవుతుంది అండ్ జూహి కూడా సేమ్ క్వశ్చన్స్ అడుగుతుంది యాజ్ మిస్టర్ సంగ్ సో అప్పుడు అక్కడికి క్రిమినల్స్ వస్తారు సో వీళ్ళు కూడా ఈ డంజన్ ని క్లియర్ చేయడానికి వచ్చారు అండ్ వీళ్ళని కంట్రోల్లో ఉంచడానికి ఒక ఆఫీసర్ కూడా వస్తాడు అండ్ వీడి పేరు తాషిక్ సో వీడే సిఈఓ దగ్గర నుంచి 3 billion వాన్ తీసుకున్నాడు అండ్ వీడు ఈ 3 criminals ని చంపడానికి వచ్చాడు అండ్ వీడు ఒక బీ ర్యాంక్ హంటర్ సో ఇది అఫ్కోర్స్ మనకి నచ్చదు సో దాంతో మిస్టర్ సంగ్ ఒక ఆఫీసర్ ని అడుగుతాడు ఎందుకు మీరు క్రిమినల్స్ ని తీసుకొచ్చారు వేరే హంటర్స్ లేరా మీ దగ్గర అని
అండ్ దానికి ఆఫీసర్ అంటది. వీళ్ళు కూడా హంటర్సే బట్ క్రైమ్ చేయడంతో వీళ్ళు క్రిమినల్స్ అయ్యారు. అండ్ మా దగ్గర ఎక్కువ హంటర్స్ లేరు, అందుకే క్రిమినల్స్ ని తీసుకొచ్చాం. అండ్ మీరు వరి కాకండి, ఈ క్రిమినల్స్ ని కంట్రోల్ ఉంచడానికి తాషిక్ ఉన్నాడు. అండ్ అయినా సరే ఈ క్రిమినల్స్ ఏం చేయడానికి ట్రై చేయరు, చేస్తే వాళ్ళ సెంటెన్స్ తగ్గదు అని అంటది. సో ఇది విన్నాక జిన్వుకి ఏదో తేడా కొడుతుంది. అండ్ తర్వాత జిన్వు జూహీని డంజన్ లోకి రావద్దంటాడు, బట్ జిన్వు వెళ్తాడు కాబట్టి జూహీ ఇక్కడ వస్తానంటది. అండ్ తర్వాత వీళ్ళందరూ డంజన్ లోకి ఎంటర్ అవడానికి వెళ్తారు. అండ్ చాప్టర్ 28 ఇక్కడ ఎండ్ అయిపోతుంది గాయస్. ఇక చాప్టర్ 29 లో తాషిక్ క్రిమినల్స్ కి హ్యాండ్ కఫ్ ఓపెన్ చేస్తాడు. అతను మిషర్ సంగ్ ని అడుగుతాడు ఈ పార్టీకి లీడర్ ఎవరని. అండ్ దానికి మిషర్ సంగ్ నేనే లీడర్ అని చెప్తాడు. అండ్ ఆల్సో మిషర్ సంగ్ జిన్వు ని అడుగుతాడు నేను లీడర్ గా ఉండటం నీకు ఓకే కదా అని. అండ్ దానికి జిన్వు ఓకే అంటాడు. అండ్ దాంతో మిషర్ సంగ్ జిన్వు కి ట్యాంక్స్ అని చెప్తాడు ఫర్ గివింగ్ హిమ్ అనదర్ ఛాన్స్. అండ్ ఆల్సో మిషర్ సంగ్ సర్వైవర్స్ అందరి తరపు నుంచి జిన్వు కి ట్యాంక్స్ అని చెప్తాడు. అండ్ తర్వాత మిషర్ సంగ్ మిషర్ కిమ్ ని కూడా అడుగుతాడు నీకు ఓకే కదా నేను లీడర్ గా ఉండడం అని. సో దాంతో మిషర్ కిమ్ కూడా ఓకే అన్నాడు. అండ్ తర్వాత వీళ్ళందరూ డంజన్ లోకి ఎంటర్ అవుతారు. అండ్ క్రిమినల్స్ చాలా క్రూయల్ గా మాన్స్టర్స్ ని చంపుతుంటారు. సో దాంతో మిషర్ సంగ్ కి అర్థం కాదు అసలు మాన్స్టర్స్ ఎవరని. అండ్ తర్వాత మిషర్ సంగ్ కూడా తన మ్యాజిక్ తో మాస్టర్ మీద అటాక్ వేస్తాడు. అండ్ తర్వాత మిషర్ సంగ్ జిన్వుని మెచ్చుకుంటాడు. అండ్ అంటాడు నువ్వు చాలా ఇంప్రూవ్ అయ్యేవు, నీకు ఆ డాగర్ ఎక్కడి నుంచి దొరికింది అది చాలా బాగుంది అని అంటాడు. అండ్ జూహి కూడా జిన్వుని మెచ్చుకుంటది. అండ్ తర్వాత మిషర్ సంగ్ అనుకుంటాడు నేను ఇందాక ఏదో జోక్ అన్నాను, బట్ జిన్వు నిజంగానే చాలా చేంజ్ అయ్యాడు, తన అపీరెన్స్ మాత్రమే కాదు తన ఆరా కూడా చేంజ్ అయిపోయింది. ముందు జిన్వు చాలా భయపడి టెన్షన్ గా ఉండేవాడు, బట్ ఇప్పుడు తను చాలా రిలాక్స్డ్ గా ఉన్నాడు. బట్ వేరే సార్ జూహి ఇప్పుడు చాలా భయపడి ఉంది, మేబీ తను ఇంకా ట్రామా నుంచి బయటకు రాలేదేమో, మేబీ తను రిటైర్ అయిపోవచ్చేమో అని మిషర్ సంగ్ అనుకుంటాడు. అండ్ తర్వాత వీళ్ళకి 3 రూట్స్ దొరుకుతాయి. అండ్ వీళ్ళకి తెలియదు కదా బాస్ మాస్టర్ రూమ్ ఏ రూట్ లో ఉందని. సో దాంతో తాషిక్ మిషర్ సంగ్ కి చెప్తాడు మనం 3 టీమ్స్ లాగా స్విట్ అవుదాం అండ్ ఒక్కొక్క రూట్ లోకి పోదాం అని అంటాడు. సో దాంతో మిషర్ సంగ్ ఒప్పేసుకుంటాడు. బట్ జిన్వు తన సెన్సెస్ ని యూజ్ చేసి కనిపెట్టేస్తాడు బాస్ మాస్టర్ రూమ్ ఏ రూట్ లో ఉందని. సో బాస్ మాస్టర్ రూమ్ లెఫ్ట్ నుంచి ఫస్ట్ రూట్ లోనే ఉంది. అండ్ తను మిషర్ సంగ్ కి చెప్తాడు మనం లెఫ్ట్ రూట్ లో పోదామని. సో దాంతో తాషిక్ జిన్వుని చూసి క్రియేపీ గా నవ్వుతాడు. సో అలా వీళ్ళందరూ టీమ్స్ లాగా స్విట్ అయిపోతారు అండ్ ఒక్కొక్క రూట్ లోకి పోతారు. అండ్ జిన్వుకి తాషిక్ మీద డౌట్ వస్తుంది వాడు ఏదో ఒకటి చేశాడని. అండ్ వేసాడు క్రిమినల్స్ వాళ్ళ రూట్ లో ఉన్న గాబ్లిన్స్ ని వేసేస్తారు. అండ్ అప్పుడే తాషిక్ వాళ్ళతో అంటాడు గాబ్లిన్స్ కి యూజువల్ గా ఒక అడల్ట్ మ్యాన్ కి ఎంత స్ట్రెంత్ ఉంటుందో వాళ్ళకి కూడా అంతే స్ట్రెంత్ ఉంటుంది, బట్ గాబ్లిన్స్ కి ఇంటెలిజెన్స్ ఉండదు. అంటే ఒక పిల్లడికి ఎంత ఇంటెలిజెన్స్ ఉంటుందో అంతే ఇంటెలిజెన్స్ గాబ్లిన్స్ కూడా ఉంటాయి, అందుకే గాబ్లిన్స్ ఎనోయింగ్ గా బిహేవ్ చేస్తాయి. అండ్ ఒకవేళ మనం ఒక చైల్డ్ కి వెపన్ ఇచ్చినా కూడా వాడు కూడా చాలా ఎనోయింగ్ గా బిహేవ్ చేస్తాడు జస్ట్ లైక్ ఏ గాబ్లిన్. అండ్ ఒక చైల్డ్ కి వెపన్ ఇస్తే వాడు కూడా ఒక మ్యాన్ ని లేపేయగలడు. అండ్ ఇప్పుడు రియాలిటీలో అదే జరుగుతుంది, చైల్డ్ సోల్జర్స్ హ్యూమన్ మీద అటాక్ చేస్తున్నాయి. ఒక హ్యూమన్ కి అండ్ మాన్స్టర్స్ కి ఎలాంటి డిఫరెన్స్ లేదు, ఇద్దరు కూడా ఇన్సెక్ట్సే అని అంటాడు. అండ్ తాషిక్ క్రిమినల్స్ ని అడుగుతాడు మీరు చిల్డ్రన్స్ ని లేపేయగలరా అని. అండ్ దానికి క్రిమినల్స్ ఎస్ సార్ అంటారు. అండ్ దానికి తాషిక్ అంటాడు నేను హంటర్ స్కిల్ లో ఇలా చెప్తాను, మీ మీద 100 గాబ్లిన్స్ కలిపి అటాక్ చేసినాయి, దాంతో మీ అందరూ పోయారు అని చెప్తాను అంటాడు. అండ్ వేసే మనం మిస్టర్ కిమ్ టీమ్ ని చూస్తాం. అండ్ మిస్టర్ కిమ్ అనుకుంటాడు మేము ఒకప్పుడు అనుకునే వాళ్ళం జిన్వు ఏదైనా డంజన్ రైడ్ లోకి వస్తే ఆ డంజన్ వీక్ అని అనుకునే వాళ్ళం, బట్ అది కరెక్ట్ కాదు అని అంటాడు. అండ్ ఆల్సో మిస్టర్ కిమ్ చాలా రిగ్రెట్ అవుతాడు జిన్వుని టెంపుల్ లో వదిలేసి పారిపోయినందుకు. అండ్ తను డిసైడ్ అవుతాడు ఈ డంజన్ ని క్లియర్ చేశాక ఫస్ట్ వెళ్ళి జిన్వు ముందు తన వంచి సారీ చెప్పాలని మిస్టర్ కిమ్ డిసైడ్ అవుతాడు. అండ్ తనతో ఉన్నవాడితో కూడా మిస్టర్ కిమ్ ఇలానే అంటాడు నువ్వు కూడా నాతో పాటు వచ్చి జిన్వుకి సారీ అని చెప్పు, నువ్వు గిల్టీ గా ఫీల్ అయితే అయినా మనం గిల్టీ గా ఫీల్ అవ్వాలి బికాస్ మనం మన టీమ్మేట్ ని వదిలేసి పారిపోయినాం, ఈవెన్ తో జిన్వు మనల్ని పరుగు చేయలేకపోయినా కూడా మనం అపాలజైజ్ చేయాలి జిన్వుకి అని అంటాడు మిస్టర్ కిమ్. సో అలా వీళ్ళిద్దరు ముందుకు పోతుంటారు. అండ్ అప్పుడే వీళ్ళ రూటు తాషిక్ వాళ్ళ రూటు కనెక్ట్ అయిపోతుంది. అండ్ తాషిక్ ని చూసి మిస్టర్ కిమ్ షాక్ అయిపోతాడు. అండ్ చాప్టర్ 29 ఇక్కడ ఎండ్ అయిపోతుంది గాయస్. సో గాయస్ చాప్టర్ 29 ఎండ్ దగ్గర చాప్టర్ 30 స్టార్ట్ అవుతుంది. అండ్ తాషిక్ మిస్టర్ కిమ్ వాళ్ళని చూసినా కూడా ఆ క్రిమినల్ తనని కచ్చేసి పడేస్తాడు. అండ్ నెక్స్ట్ మిస్టర్ కిమ్ వాళ్ళని బేద్దాం అనుకుంటాడు. అండ్ వేసే జిన్వు తాషిక్ కిల్లింగ్ ఇంటెంట్ ని సెన్స్ చేస్తాడు. సో దాంతో తాను మిషర్ సంగ్ కి చెప్తాడు వెనక్కి వెళ్దామని. అండ్ దాంతో వీళ్ళ ముగ్గురు మళ్ళీ వెనక్కి వస్తుంటారు. అండ్ అప్పుడే తాషిక్ జుహి మీద సడన్ గా అటాక్ చేస్తాడు, బట్ జిన్వు తాషిక్ ని సెన్స్ చేసి తనని ఆపేస్తాడు. సో దాంతో తాషిక్ సర్ప్రైజ్ అయిపోతాడు. అండ్ తను జిన్వు స్కిల్స్ ని మెచ్చుకుంటాడు. అండ్ తాషిక్ అంటాడు నాకు ఆర్డర్స్ లేవు వేరే హంటర్స్ ని లేపడానికి, బట్ జూహి యొక్క బీరంక్ హీలరు తను నాకు న్యూసెన్స్ క్రియేట్ చేయొచ్చు అందుకే తనని లేపేదాం అనుకున్నా, బట్ ఇప్పుడు నేను మీ అందరిని కూడా లేపేస్తాను అంటే జస్ట్ లైక్ వీళ్ళ లాగా అని అంటాడు. సో దాంతో మిషర్ సంగ్ అంటాడు ఎందుకు నువ్వు ఇలా చేస్తున్నావని. సో అప్పుడే జిన్వు మిస్టర్ కిమ్ ని చూస్తాడు. అతను చనిపోయే స్టేజ్ లో ఉంటాడు. అంత జిన్వు జూహికి చెప్తాడు టు హీలింగ్.
అని దాంతో జోహి మిస్టర్ కిమ్ ని హీల్ చేసి ఉంటది. అని అప్పుడు మిస్టర్ కిమ్ అంటాడు మీరు నన్ను సేవ్ చేయలేరు బికాస్ నాకు చాలా బ్లడ్ పోయింది అని అంటాడు. అని దానికి జిన్వు అంటాడు నువ్వు బ్రతికి ఉండాలి, నీకు ఫ్యామిలీ ఉంది కదా, నువ్వు ఎలాగైనా బ్రతికే ఉండాలి సో డాట్ నేను నిన్ను హేట్ చేయడానికి అని అంటాడు. దానికి మిస్టర్ కిమ్ సారీ అని చెప్తాడు. అతను అంటాడు నేను ఇలా సారీ చెప్పాలనుకోలేదు, నా తల వంచి సారీ చెప్పాలనుకున్నా, బట్ ఇప్పుడు నేను నా తల వంచితే నేను చచ్చిపోతా అని అంటాడు. అతను లాస్ట్ టైం సారీ అని చెప్తాడు. అండ్ మిస్టర్ కింగ్ చనిపోతాడు. సో దాంతో జిన్వు తాషిక్ ని అడుగుతాడు నువ్వు మిస్టర్ కింగ్ ని ఏం చేసావని. అండ్ దానికి తాషిక్ అంటాడు నాకేం తెలుసు, మాన్స్టర్స్ అలా చేసి ఉంటాయి, నేను ఒక మంచి స్టోరీని ఆలోచించా నేను తప్పించుకోవడానికి, మీరు వింటారా చెప్తా వినండి, ఈ క్రిమినల్స్ మీ అందరినీ లేపేశారు అండ్ తర్వాత నా మీద కూడా అటాక్ చేశారు వెన్ ఐఎమ్ ఫైటింగ్ బాస్ మాస్టర్, బట్ లాస్ట్ కి నేనే క్రిమినల్స్ ని లేపేశా ఫర్ అటాకింగ్ మీ, లాస్ట్ కి నేను ఒక్కనే బ్రతికి బయటకు వచ్చా అని చెప్తాడు. ఎలా ఉంది స్టోరీ బయట చెప్తే నమ్మేటట్టు ఉంది కదా అని అంటాడు. సో దాంతో జిన్వుకి చాలా కోపం వస్తుంది, అతను ఫైట్ చేయడానికి వెళ్తాడు బట్ మిస్టర్ సంగ్ జిన్వుని ఆపేశాడు అని అంటాడు నేను వాడితో ఫైట్ చేశానని. బట్ మిస్టర్ సంగ్ లోపల అనుకుంటాడు వీడొక బీ ర్యాంక్ అంటారు అండ్ నేను ఒక సీ ర్యాంక్ అంటారు, నేను విని ఎలా డిఫీట్ చేయగలను అండ్ ఆల్సో వీడొక అసాసిన్ టైప్ అంటే చాలా స్పీడ్ గా ఉంటాడు అండ్ స్పీడ్ లో అయితే నేను విని ఓడించలేను బట్ వాడి డిఫెన్స్ వీక్ గా ఉండొచ్చు, నా మ్యాజిక్ తో అటాక్ చేస్తా అని మిస్టర్ సంగ్ అనుకుంటాడు. అతను మిస్టర్ కిమ్ ది స్వాడ్ తీసుకుంటాడు. అండ్ మిస్టర్ సాంగ్ జూహిని అడుగుతాడు నువ్వు ఒక ఫిజికల్ స్ట్రెంత్ బఫ్ ఇస్తావా అని. అండ్ దాంతో జూహి ఫిజికల్ స్ట్రెంత్ బఫ్ ఇస్తుంది మిస్టర్ సంగ్ కి, బట్ మిస్టర్ సంగ్ ఒక మెజిషియన్, తను ఒక స్పోర్ట్స్ మ్యాన్ కాదు. దాంతో ఈ ఫిజికల్ స్ట్రెంత్ బఫ్ మిస్టర్ సంగ్ కి ఎలాంటి స్ట్రెంత్ ఇవ్వదు, ఏదో ఉందంటే ఉంది అంతే, బట్ అయినా సరే మిస్టర్ సంగ్ ఫైట్ చేయడానికి రెడీ అవుతాడు. అండ్ చాప్టర్ 30 ఇక్కడ ఎండ్ అయిపోతుంది గాయ్స్. సో గాయ్స్ చాప్టర్ 30 ఎండ్ అయిన దగ్గర చాప్టర్ 31 స్టార్ట్ అవుతుంది. అండ్ మిస్టర్ సంగ్ కూడా తెలుసు ఈ ఫిజికల్ బఫ్ వల్ల తనకి ఏమి స్ట్రెంత్ రాలేదని. సో అప్పుడే తాషిక్ మిస్టర్ సంగ్ మీద అటాక్ చేశాడు బట్ మిస్టర్ సాంగ్ ఆ అటాక్ ని బ్లాక్ చేశాడు అండ్ తను తాషిక్ ని కట్ కూడా చేయగలుగుతాడు, బట్ అది జస్ట్ ఒక ఇమేజ్ మాత్రమే, తాషిక్ చాలా స్పీడ్ గా ఎస్కేప్ అయిపోతాడు. సో అలా మిస్టర్ సంగ్ అటాక్ చేసి ఉంటాడు బట్ తాషిక్ చాలా ఈజీగా ఎస్కేప్ అవుతూ ఉంటాడు. అండ్ మధ్యలో తను మిస్టర్ సంగ్ ని కట్ చేస్తాడు బట్ ఆ కట్ ని జూహి హీల్ చేస్తుంది. సో దాంతో తాషిక్ జూహి మీద అటాక్ చేయడానికి వస్తాడు బట్ మిస్టర్ సంగ్ తనని ఆపేశాడు బై అటాకింగ్ ఆన్ హిమ్. బట్ తర్వాత తాషిక్ చాలా స్పీడ్ గా ముషర్ సంగ్ మీద డిఫరెంట్ డిఫరెంట్ యాంగిల్స్ నుంచి అటాక్ చేసి కట్ చేసి పడేస్తాడు అండ్ దాంతో ముషర్ సంగ్ కి ఇంజరీస్ అవుతాయి. అండ్ జూహి ఈసారి ముషర్ సంగ్ ని హీల్ చేయలేకపోతుంది ఎందుకో మళ్ళా. సో దాంతో తాషిక్ ముషర్ సంగ్ ని లేపేదాం అనుకుంటాడు బట్ అప్పుడే ముషర్ సంగ్ తన మ్యాజిక్ తో తాషిక్ మీద అటాక్ చేస్తాడు బట్ దానివల్ల ఏం కాదు బికాస్ తాషిక్ చాలా స్పీడ్ గా ఎస్కేప్ అయిపోతాడు కాబట్టి. అండ్ తాషిక్ మళ్ళీ ఒక ఫైనల్ అటాక్ చేయడానికి వస్తాడు ఆన్ ముషర్ సంగ్ బట్ అప్పుడే జిన్వు వచ్చి తాషిక్ గారిని ఆపేస్తాడు. అండ్ దాంతో తాషిక్ జిన్వుని అడుగుతాడు నీ పేరేంటి అన్ని ర్యాంక్ ఏంటని. అని దాంతో జిన్వు తన పేరు చెప్తాడు, అతను ర్యాంక్ ఈ ర్యాంక్ అని చెప్తాడు. సో దాంతో తాషిక్ నమ్మడు జిన్వు ఒక ఈ ర్యాంక్ అంటే బికాస్ జిన్వు తాషిక్ అటాక్స్ ని 2 సార్లు బ్లాక్ చేశాడు కాబట్టి. అండ్ దాంతో తాషిక్ అంటాడు నువ్వు నీ స్ట్రెంత్ ని హైడ్ చేసినావు కదా కొంప తీసి, నువ్వు ఒక ఫాల్స్ ర్యాంకర్ అయింది, బట్ ఫాల్స్ ర్యాంకర్స్ వాళ్ళ పవర్స్ ని చూసిన వాళ్ళని లేపేశారు కాబట్టి నువ్వు ఫాల్స్ ర్యాంకర్ కాదు, అయితే నీకు కన్ఫర్మ్ గా డబుల్ అవేకనింగ్ అయింది అని అంటాడు. అండ్ దాంతో ముషర్ సంగ్ అండ్ జూహి షాక్ అయిపోతాడు. అండ్ తర్వాత తాషిక్ జిన్వు మీద అటాక్ చేయడానికి వస్తాడు అండ్ చాప్టర్ 31 ఇక్కడ ఎండ్ అవుతుంది. చాప్టర్ 31 ఎండ్ అయిన దగ్గర చాప్టర్ 32 స్టార్ట్ అవుతుంది. అండ్ జిన్వు తాషిక్ ని అడుగుతాడు ఎందుకు నువ్వు ఇలా అందరినీ లేపేసినావు అని. అండ్ దానికి తాషిక్ అంటాడు నేనేమి సరదాగా వీళ్ళందరినీ లేపేయట్లేదు అని అంటాడు. సో అప్పుడే మనకి తెలుస్తుంది ఆ సీఈఓ అసలు వీడికి డబ్బులు ఇచ్చి ఎందుకు ఆ క్రిమినల్స్ ని చంపామని. సో యాక్చువల్ గా అయితే ఆ క్రిమినల్స్ ఈ సీఈఓ డాక్టర్ తో ఏమో చేశారు అని దాంతో తన డాక్టర్ చాలా భయపడిపోయింది అండ్ సూసైడ్ చేసుకుంది. అండ్ తన వైఫ్ ఏమో హాస్పిటల్లో ఉంది షాక్ లో, తన కూతురు పోయిందని. సో ఈ 3 క్రిమినల్స్ హంటర్స్ కాబట్టి వీళ్ళకి డెత్ పనిష్మెంట్ రాలేదు బట్ వీళ్ళు కొన్ని ఇయర్స్ తర్వాత మళ్ళీ బయటకు వచ్చేసారు అండ్ మళ్ళీ ఒక గంట ఇలానే చేశారని ఆ సీఈఓ వీడికి డబ్బులు ఇచ్చి వాళ్ళని లేపేమని అంటాడు. బట్ వీడేమో హంటర్స్ కూడా లేపేస్తున్నాడు అండ్ ఆల్సో వీడు జిన్వుతో కూడా అంటాడు మీరు ఇక్కడ జరిగింది బయట చెప్పకపోతే నేను మిమ్మల్ని వదిలేశానని. బట్ జిన్వుకు తెలుసు వీడు వదలడని ఎందుకంటే వీడు ఎక్స్ప్రెషన్ బట్టి చెప్పేయచ్చు. అండ్ ఆల్సో జిన్వు ఆ సీఈఓ స్టోరీని కూడా నమ్మడు, వీడే క్రియేట్ చేసిండేమో అని అనుకుంటాడు. అండ్ అప్పుడే తాషిక్ జిన్వు మీద అటాక్ చేస్తాడు బట్ జిన్వు తనని ఆపేస్తాడు. అండ్ అలా వీళ్ళిద్దరూ ఒకరి మీద ఒకరు అటాక్ చేసుకుంటారు, అది కూడా చాలా ఫాస్ట్ గా. అండ్ తర్వాత మిస్టర్ సంగ్ కి వీళ్ళిద్దరు అసలు కనిపియరు అండ్ తర్వాత జూహి జిన్వు కూడా ఫిజికల్ స్ట్రెంత్ బఫ్ ఇస్తుంది. సో దాంతో వీళ్ళిద్దరూ ఇంకా స్పీడ్ గా ఫైట్ చేసుకుంటారు. అండ్ అప్పుడే తాషిక్ తన వెపన్ జూహి మీదకి విసిరేస్తాడు బట్ అప్పుడే మిస్టర్ సంగ్ వచ్చి జూహిని సేవ్ చేశాడు బట్ దీని వల్ల జిన్వు కొంచెం డిస్ట్రాక్ట్ అవుతాడు. అండ్ తర్వాత తాషిక్ జిన్వుని కట్ చేస్తాడు బట్ ఇలా చేసి తాషిక్ చాలా పెద్ద తప్పు చేసిండు బికాస్ దీని వల్ల సిస్టమ్ జిన్వుకి ఒక ఎమర్జెన్సీ కాస్ట్ ఇస్తుంది టు కిల్ తాషిక్. అతనిని లేపేయకపోతే జిన్వు పోతాడు. సో దాంతో జిన్వు ఇంకా గట్టిగా ఫిక్స్ అవుతాడు తాషిక్ ని లేపేయాలని. అండ్ చాప్టర్ 32 ఇక్కడ ఎండ్ అయిపోతుంది గాయస్. గాయస్ చాప్టర్ 33 లో జిన్వు తన స్ప్రింట్ స్కిల్ ని యాక్టివేట్ చేస్తాడు టు బికమ్ మోర్ ఫాస్ట్. అతను తాషిక్ మీద అటాక్ చేస్తాడు
అండ్ ఈవెన్ తాషిక్ కూడా జిన్వు స్క్రీన్ ని చూసి షాక్ అయిపోతాడు. అండ్ జిన్వు తాషిక్ ఫేస్ ని కట్ చేశాడు, అంతా పారాలిసిస్ ని యాక్టివేట్ చేశాడు అండ్ ఆల్సో బ్లీడ్ ని కూడా యాక్టివేట్ చేశాడు. బట్ తాషిక్ రెసిస్ట్ చేశాడు అండ్ దాంతో ఎఫెక్ట్స్ క్యాన్సిల్ అయిపోతాయి. అండ్ తర్వాత తాషిక్ కూడా తన స్కిల్ స్టెల్త్ ని యాక్టివేట్ చేశాడు అండ్ దాంతో తాషిక్ ఇంకా చాలా స్పీడ్ గా అయిపోతాడు. అతను కనిపించాడు అసలు జిన్వుకి, అంత స్పీడ్ గా అయిపోయాడు అతను. అండ్ తాషిక్ అంటాడు ఇది ఒక రేర్ స్కిల్, చాలా తక్కువ మందికి మాత్రమే ఈ స్కిల్ దొరుకుతుంది అండ్ నా ఈ స్కిల్ ని చూసిన వాళ్ళు ఎవరు కూడా బ్రతకలేరు అని అంటాడు. అండ్ అప్పుడే సడన్ గా తాషిక్ జిన్వు లెగ్స్ ని కట్ చేశాడు అండ్ జిన్వు దూరంగా ఉంటాడు కాబట్టి జూహి కూడా తనని హీల్ చేయలేకపోతుంది. అండ్ తాషిక్ ఏమైనా రెచ్చిపోతాడు, తన ఇంకా తోపు దమ్ము ట్యాపు అని. బట్ అప్పుడే జిన్వు తన స్టేటస్ రికవరీని యాక్టివేట్ చేశాడు అండ్ దాంతో జిన్వు ఫుల్ గా హీల్ అయిపోతాడు. అండ్ దాంతో అందరు షాక్ అయిపోతాడు అండ్ తాషిక్ ఏమో ఎక్కడో పడుతుంది అండ్ తను మళ్ళీ మాయమైపోతాడు. సో అప్పుడే జిన్వు అనుకుంటాడు నాలో మళ్ళీ ఒక ఎమోషన్ చనిపోయిందని. అండ్ తర్వాత తాషిక్ ఫుల్ స్పీడ్ వస్తాడు జిన్వు మీద అటాక్ చేయడానికి. బట్ ఈసారి జిన్వు తన బ్లడ్ లస్ట్ స్కిల్ ని యాక్టివేట్ చేశాడు అండ్ దాంతో తాషిక్ ఒక స్ట్రేంజ్ ప్లేస్ లోకి వెళ్ళిపోతాడు. అక్కడ జిన్వుది షాడో ఉంటుంది అండ్ అది తాషిక్ ని కప్పేస్తుంది. అండ్ రియాలిటీలో జిన్వు తాషిక్ ని స్టాబ్ చేశాడు తన డాగర్ తో అండ్ తాషిక్ పని ఇంకా అయిపోయింది. అండ్ చాప్టర్ 33 ఇక్కడ ఎండ్ అయిపోతుంది గాయస్. సో గాయస్ ఇది ఎక్స్ప్లెనేషన్ మీకు నచ్చింది అనుకుంటాను, ఎక్కువ చాప్టర్ చేసినా కదా నచ్చే ఉంటుంది. సో అందుకే ఇచ్చిన టార్గెట్ త్వరగా ఫినిష్ చేసేయండి, చాలా కష్టపడి వీడియో చేశాను. అండ్ ఆల్సో ఛానల్కి కొత్తగా వచ్చే ప్లీజ్ మర్చిపోకుండా సబ్స్క్రైబ్ చేసుకోండి అండ్ ఆల్సో ఈ వీడియోని మీ ఫ్రెండ్స్ కూడా షేర్ చేసుకోండి అండ్ కమెంట్స్ మాత్రం పెట్టడం మర్చిపోకండి గాయస్. కమెంట్ బాక్స్ని నింపేయండి అండ్ థ్యాంక్ యూ వెరీ మచ్ ఫర్ వాచింగ్ ఫుడ్ గాయస్.